রে, এই আতর আলী, তুই আমারে হাগুয়ার কিতা লাগি? আমি কিতা কুনু হালারে কুনতা কইছি নি? রাগ করিও না, রাগ করিও না রে বা, রাগ করিও না। ও দুলাভাইয়ে কইছইন, এর লাগি বা করছি। ওখান কো, তোর দুলাভাইয়ে মাততা। দুলাভাইয়ে মাততা। মিস্টার আতর আলী, বলি জামাইর চামচা, আইজ দেখি তুমার গলাত নাই গামছা। আতর আলী, জিজ্ঞা করছইন তারে, আমারে দেখলে দি তার খাউজানি উঠি যায় কেনে? আমারে দেখলেউ কয় ল করতে তাল্লা, ইখানর মানি কিতা? ওই, ওই, কটাই ভাই, তুমি খালি দুলাভাইরে দেখলে। আহা, আতর আলী, আমি বাকি গালা হুনছি। চামচা দিয়া যেগু মাতায়, এগুর তো ভিতর এমনেউ খালি। ইখান অবশ্য খারাপ কইছে না। বুরু মিয়ার বডি আছে, কিন্তু ভিতরে কুনতা নাই, ইখান ঠিক আছে। দুলাভাই, ইনো উবাইয়া দরবার করার দরকার নাই, চলো বাড়িত যাই। এরে, আরো খান কথা। এই, ফিঙ্গি একটা মারিয়া নষ্ট করি দিলা তোর বনি জামাইর মাথা। হিয়া মাতুক যে সাতা, তুমি যেখান কইতা ওখান কই দেও মে, ইখানো বুরু মিয়া খারামে। ও দুলাভাই, এলা যদি নানি কটাই মিয়ারে ছাড়ি দেও, উত্তর না দিয়া, তে হারা গাঁওত নু গিয়া বদনাম ছড়াই দেও। আতর আলী, আমি যদি face to face মাতি, তে ইখানো মার্ডার। বাপে না গুতে সুঙ্গা মারি বুতে। আচ্ছা রে বুরু মিয়া, এই, অত সম্পদ তুই কার লাগি জমাই রে? ইনশা রে কটাই নানি, বুরু মিয়ার যেতা সম্পত্তি আছে, বুঝছো নানি, যেখানো সেখানে আছে, তোলান কটাই মিয়া সারা জীবনও গনিয়া শেষ করতে পারতে নায়। ওতার লাগি তো কই, কেনে যে বুরু মিয়া তার নিজর সম্মান খান নষ্ট করের। এই হালার আল্লাহ, কোন বায় কিতা করছো? আমি আবার কিতা করলাম? ও তোর দাদা দেখি কই, কোন বায়দি মান ইজ্জত খাইলিছি, ওখান বুঝ। হ্যাঁ? চিন্তা করি পাইরা না, না নি? আমার হেল্প নিতায় পারো। এরে, বুঝাইয়া কইমুনে। কটাই ভাই রে বা, বুঝাইয়া যদি কও নানি, তে আমরা বুঝিলাইমু। দুলাভাইর নানি, রইদে মাথা গরম অইলে নানি, নেটওয়ার্কে কাম করে না। মনো করো বাড়িত গিয়া যখন ফ্যানর বাতাস লাগাইবা, পুরা নেটওয়ার্ক আইবো, তখন বুঝবা। আচ্ছা রে বুরু মিয়া, গত রোজাত কয় প্যাকেট ইফতার সামগ্রী বাটছিলে, মনো আছে নি? মনো আছে নি মানি? একবারে খাতা কলমে একবারে পাক্কা করি লেখা আছে, না নি বা আতর আলী? না রে বা দুলাভাই, খাতা কলমর মাঝে লেখা নাই, লেখা আছে আমার ব্রেইনর মাঝে, কম্পিউটার করিয়া রাখছি। আচ্ছা, কও চাই। ও মনো করো 100 পয়সা কুলে 25 ঘরো দিছলাম। ইবার লন্ডনি দেশো খবর পাইলাম, তাইন নানি 500টা নাম লিস্ট করিয়া হারছইন। ইখান তো বালা কথা। গাঁও দেশর মানষে একটু বলন পাইবো, লন্ডনির লাগি দোয়াও করবো। এরে, ও একটা মাত মাতলায় নি। গাঁও দেশো যে তুমার বেষ্টিতর দাম কমি যাইবো, ইখান বুঝো না নি? ই মাথার মাঝে ইগিলু আছে নি? মাথা মুটা খুনানো রে, রে হুনো। তুমারে মানষে আর এখন কুনু সম্মান দিবো নি, এবলা দিবো। ও কটাই, মান সম্মানর ব্যাপার স্যাপার আছে না, লন্ডনিরে দুনিয়া থাকি তুলি লিতাম। গুলাম খানর, এরে হুন, যেখান পারতে না ইতা মাতিস না। পারলে নানি লন্ডনি থাকি একটু আপো, আপো যাও মে। ও আতর আলী, ইখান কুন বায় বে? সিলেটর ভিতরে পড়ে নি? ও হুনো চাই বিয়াখলিমা। এরে জীবনে আমি তুমারে থইয়া কুনুবায় গেছলাম নি যে চিনতাম, ভিতরে না বারে বুঝতাম। ওই, ওই, হে আমারে থইয়া জীবনে কুনুখানো গেছে না। হায় রে বিয়াখল অকল, এই, আমি কইতাম চাইছি, লন্ডনে যা ইফতারি বাটের যেমন 500 প্যাকেট, তুই একটু আপো যাইতে মানে 600 প্যাকেট বাটতে, তখন দেখা যাইবো নে মান সম্মান একটু বাঁচে নি। ইতা কইয়া লাভ নাই রে ভাই কটাই, 500 প্যাকেট যদি ইফতারি বাটা লাগে, তে 50-60 হাজার টেকা যাইবো আমার কমপক্ষে। তৌফিক আছে, কিন্তু ই বডির মাঝে যে গুর্দা নানি, ই গুর্দা তুমার নাই, বুঝছো নি? ল করতো তালা, ইতা জীবন রাখিলা না থাকি মরি যাওয়া বালা, কিতা কও আতর আলী? আচ্ছা, ও কথাখান কেনে কও বা কটাই ভাই, ও কথা কও চাই। এরে, পারলে তোর বনি জামাইরে ক নানি, গুদামর লক ওগুরে আনলক করতো, নাইলে মান সম্মান সব নানি লক অই যাইবো। দেখছো নি রে আতর আলী, চুরর বুদ্ধি মুড়ে মুড়ে, হে অখন আমার সন্দুক বাদি চোখ দিলাইছে। না বা কটাই ভাই, তুমার মতো মানুষর গেছ থাকি ইজাত মাত আমরা আশা করছি না। এরে রে, হুন বুরু মিয়া, কটাই মিয়া নানি কেউর সম্পদেদি লোভ করইন না। তুই আমার হুরুবেলার বন্ধু, এর লাগি তোরে এক জেরা পরামর্শ দিলাম। কিতা কও আতর আলী? ওই, ওই, পরামর্শ আমারে দিরায়, আমার গেছে পয়সা নাই বা হাল্লা। এরে, ওই ইজ্জত যদি বাঁচে না, পয়সা দি কিতা করতায় বা হাল্লা? পয়সা দি কিতা করতায়? মরি যাও কুন্তা খাইয়া। ওখান তো কইল রে, আতর আলী, কটাইয়ে কিতা কইয়া গেল? বুঝা যার ইজ্জতর কুনাবায়দি টান মারিয়া গেল গি। দুলাভাই, এক্সকিউজ মি, কটাই ভাইর কথায় তো আমিও একমত। তুমার লগে থাকলে তো দেখরাম আমার মান সম্মান টাইট অইযিবো। অইছে রে বা দুলাভাই, তুমি তুমার বাড়িত যাও, আমি আই দিই। ও ভাই, উবাতে, সিদ্ধান্ত তুই একলা নিস না, আমারেও নিতে দে। আয় বাড়িত, বাড়িত গিয়া একটা বুদ্ধি করি কিলা কিতা করা লাগে। ও ভাই, আটো বে। আচ্ছা, চলো। কটাইয়ে তো একটা মারাত্মক কিন্তু জিনিস কইয়া গেছে। চাচা, তুই রুশে আটো বা, ওরা লন্ডনে যাইবো কিন্তু বারইয়া। ওই, ওই, লন্ডনির বাড়িত গিয়া তুই বেশি মাতিস না। যদি বেশি মাতস, তে বেড়া লাগাইলিবি। আচ্ছা চাচা, আমি বেশি মাততাম না। ইন্তেজার আলী, ওবা আছাই। সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম। ইবা তুমরা কই যাও? চাচা, হুনছি লন্ডনি আইছইন, তানর বাড়িত যাইরাম। তানর বাড়িত গিয়া কিতা করতায়? ওবা, বেশি কিচ্ছু নায়। লন্ডনি দেশো আইছইন, অউ লন্ডনির লগে একটু দেখা করমু। লন্ডনির বাড়িত দেখা করাত যাইরায়, না লন্ডনির মাথা কামানিত যাইরায়? ইতা কি জাত মাত মাতো বা অলি ভাই? লন্ডনিয়ে কিন্তু আমরারে খুব বেশি মায়া করইন। অউ যাইরাম তাইনর লগে দেখা করা। অয়, অয়, ওবা চাচা, আমরারে কিতা নাফিত লাগে নি বা চাচা? হুনো রে বা ভাইয়াইন, রোজা মাইয়া দিন বেশি মায়া করা যাইতো নায়। আর অখন যাইও না, পরে এক সময় আইও। হুনো রে বা অলি ভাই, তুমার মাতে কথায় বুঝা যার তুমি ডেম মাল খাইলিছো। রোজার এখনো বাকি আছে 3-4 দিন, এর আগে আমরারে একটু দেখা করতে দেও। হুনো বা ইন্তেজার আলী, রোজার আগে কিতা দেখা করা কিতা ফরজ নি? ওবা চাচা বেটা, রাগ করো কেনে রে বা? সামনে রোজা, আমরা একটু যাই, যদি লন্ডনি কিছু মায়া করইন, বাজার হাট কিছু করা যাইবো না নি? এই, তোরে নু কইছি বলদ মাততে না, বলদ মাতস কেনে, হ্যাঁ? হ্যাঁ, মাথাত লাগিয়া তো আসলখান বারই আইলো। আমি জানি তো, তুমরা লন্ডনির বাড়িত যাইরায় টেকার লাগিউ। হুনো বা, আমরা লন্ডনির বাড়িত টেকার লাগি যাই, আর দেখা করার লাগিও যাই। তুমি কেনে মাতরায় কও চাই? ও, অখান জানতে চাইরায়। লন্ডনি সাবে কইছইন, আজে বাজে মানুষ বাড়িত ঢুকতে দিতাম না। ওবা চাচা, কারে কিতা কও তুমি? আমরারে কিতা আজে বাজে মানুষ লাগে নি? ইন্তেজার আলী, তুমার ভাতিজারে কও, মুখ সামলাইয়া মাততো। ওবা অলি ভাই, ঘড়িত তার ঘর নায়, বাড়িত তার মেকমেকি। পরিচালনায় একজন দিনমজুর। তুমার ক্যারেক্টারটা একটু বদলাও। ও, তার মানে তুমি যেন লন্ডনির বাড়ি যাইতায়, আমি অলি মিয়া বাঁচিয়া থাকতে লন্ডনির বাড়ি যাইতে দিতাম নায়। কেনে ঢুকতে দিতায় নায় বা? ইগু কিতা তুমার বাড়ি নি? আমি ঢুকমু। লন্ডনি সাবর নিষেধ, তুমরারে যাইতে দিতাম নায়, কেউরে যাইতে দিতাম নায়। না, না, ঢুকমু আমরা। কিতা কও চাচা? হুনো, অত মাতিয়া লাভ নাই। আয়, আমরা কটাই ভাইর বাড়িত যাইমু। দেখমুনে কটাই ভাইরে নি পাই। আইও। যাও, যাও, কটাই মিয়ার বাড়িত যাও। দেখমুনে কটাই মিয়া কিতা লন্ডনির বাড়িত তুমরারে তুলিয়া দিলাইতো পারে নি। আমি অলি মিয়া বাঁচিয়া থাকতে তুমরারে কেউরে যাইতে দিতাম নায়। আসসালামু আলাইকুম, লন্ডনি নি? ওয়ালাইকুম সালাম। বউক্কা। ওই, বইরা। কটাই ভাই, বালা আছইন নি তে? কিলা বালা থাকতায় লন্ডনি? গাঁও দেশর শয়তান অকল না নি উৎপাত বাড়ি গেছে। কেনে বা কটাই ভাই, কিতা অইছে? অউ তো, তুমি যে 500 ঘরো ইফতারি বাটিয়া দিরায় না নি, ইখান হুনিয়া শয়তান অকলে না নি গাছ জ্বলের, বালা কাম দেখতো পারে না। ওবা, আমি যেন 500 ঘরো ইফতার বাটিয়া দিয়ার, তুমারে কে কইলো? ইখান খালি আমি নি, আস্তা গাঁওয়ে জানে, চাইছলায় লুকাইয়া না নি দান করতায়, আল্লায় প্রকাশ করি দিছইন। কিন্তু কটাই ভাই। আর কিন্তু কইয়া লাভ নাই, কুনদিন দিতায় তে? রোজার তো মনো অয় আর 2-3 দিন বাকি। ওবা কটাই ভাই, আমি তো ইলা কিচ্ছু কইছি না। কইছো না কইবায়, হুনছি না হুনাইবায়, বুঝছো নি? গতবার অউ বুরু মিয়ায় 25 প্যাকেট বাটিয়া কি হুটানি, ইবার তুমারে লইয়া 500 প্যাকেট বাটমু, বুঝছো নি? কটাই ভাই নি বা, কোন ভাই আইছো, নায় নি? অলি মিয়া, আল্লার অলি অওয়ার চেষ্টা করো, শয়তানর অলি অইও না। এরে হুনো অলি মিয়া, কটাই মিয়া গন পাইয়া আইন না, লন্ডনির বাড়ি থাকি সুঘ্রাণ বারইছে, সুঘ্রাণ। কিতা বা? সুঘ্রাণ পাইলা কইবা, আমি দেখি কুন্তা পাই না। এই অলি, লন্ডনিয়ে যে 500 ঘরো ইফতার সামগ্রী বাটিয়া দিরা, ইখান জানোস নি? এরে হুনো, বাজেট প্রায় 50,000 টেকা। কিতা কইলায়? 500 ঘরো? ও লন্ডনি সাব, কিতা হুনি? আমিও পয়লা হুনছি রে ভাই, আমি যে ইফতার বাটিয়া দিয়ার, আমি নিজেও জানি না। লন্ডনিয়ে এখনো লুকাইরা না নি, ইখান ঠিক, দান সদকা করা না নি, লুকাইয়া দেওয়া বালা। ওবা, লুকাইরায় তে তুকাইয়া বার কররায় কেনে? যা হুনছো তুমি সব আন্তাজে। তুই কিতা কইতে চাইরে রে অলি? আমি মিছা মাতরাম না নি? কিতা বা লন্ডনি? তুমি দেখি মাতো না, হেনু আমারে বেইজ্জত করি ফালাইছে তুমার সামনে। লন্ডনি সাব, 500 ঘরো ইফতার বাটতে অইলে টেকা 50,000 লাগবো। তে তুই কিতা মনো করস? অতা টেকার লাগি কিতা লন্ডনি ঠেকাত নি? লাখ 2 লাখ টেকা কিতা বাটার তৌফিক তার নাই নি? আহা, কটাই ভাই, দরবার লাগাইলায় কেনে? ওবা, বাতাস একটু কম মারো। তুই সাবধানে একটু কমাইয়া কর, বুঝছস নি? তুমরার লাখান মানষর দায় লন্ডনি অকল না নি দেশো আইয়া হারলে, এরে অনেক সওয়াব থাকি বাদ পড়ে তারা। কটাই ভাই, বাদ দেও রে বা, তুমার হুনা ঠিকউ আছে। হ্যাঁ, পাইছত নি খবর? এরে হুন, কটাই মিয়া কুনু সময় ফালতু মাত মাতইন না। তো কুনদিন দিবা বাটিয়া? দুই একর মাঝে দিলাইমু, তুমারে খবর দিমু, আইও। আচ্ছা, আচ্ছা, যা যাইগি। এখন দি। লন্ডনি সাব, আপনে দেখি ইফতার সামগ্রী বাটিয়া দিতা, আমি দেখি জানি না। আমি দিলে না কইতাম, এখন দেখি কটাই ভাইও আইয়া কইরা। আপনে না করলা না, রাজি অইলা কেনে? আহা, মান সম্মান থাকি টেকা বড় নি? এখন 500 প্যাকেট ইফতারি বাটার ব্যবস্থা করো। আমি যেখান কইছি ওখান মতো। ওখান অইবো। পারা গেলে তুমি বিপদো পড়বায়। ঝামেলা, ঝামেলা। কইতাম আছলাম বউ কিতা জানো নি? এ রে রে বা দুলাভাই রে বা, আবারও মিস কল মারি দিলা। ইটা আমার বউ। এ? তোর বউ? ওই। এ কিতা কস? এ? কিতা দেখো? দেখতে তো সেম লাগে। ও না, ইটা ঠিক আছে। এ দুলাভাই আর হালার চয়েস বলিয়া কথা নায়। চউখো এক কাম করে আর কি, মনর মাঝে মিল আছে। ও এর লাগি লিখতে এক লাগে, এর লাগি রং মারিও না, ও গাল্লা বাইয়াও, আমি ও গাল্লা বাইয়া। ইয়া মাবুদ, অখানউ কইতাম চাইরাম, রং মারছি না, এক জাত রং তো লাগে কইরাম। না, ঠিক আছে। কিতা অইছে তোমার? কিতা সমস্যা বুঝলাম না, মাথার তার উড়ি গেছে কিনি? না গো বইন, তার উড়ি গেছে না। তোর জামাইর বুঝছস না নি, ইজ্জত লইয়া টানাটানি, হ তোর ভাইরে জিকা কর। এরে, তুমি কই আছলায়? পারলায় না দুলাভাইর মান সম্মান ছুটাইয়া আনতায়? যেতা বুঝো না, ইতা মাতিও না। দুলাভাই এমনিউ খেজাত আছইন। আইবার সময় হার্টর ঔষধ পকেটো করি লইয়া আইছি। ইন্না লিল্লাহি রাজিউন। ও ভাইসাব, ইতা কিতা মাতো তুমি, হ্যাঁ? এরে গো, তোমার তো কুনু হার্টর সমস্যা আছিল না? অতদিন আছিল না, অখন অওয়ার সম্ভাবনা আছে। বুরু মিয়ার ইজ্জত লইয়া টানাটানি, গাঁওত 700-800 পিস বুঝছো না নি, অউ ইফতারি আর কি বাটা লাগবো, আর না বুরু মিয়ার ইজ্জত থাকের না। ইয়াল্লা, কিফটার গুদাম খালি অওয়ার ই যুক্তি কে দিলো? আতর আলী রে, তোর বইনরে তুই বুঝাইলা, আর না ইবার রোজা আইবার আগে তোর বইনরে বুঝাইলা। দুলাভাই, দুলাভাই, রোজা আইবার আগে মাথা গরম করা ঠিক নায়। আমার বইনরে আমি বুঝাইরাম, অনো বাও, অনো বাও। বইন গো, এরে, আমি দুলাভাইরে লইয়া যখন আইছি, কটাই মিয়ায় এমন এক নিউজ দিছে আমরারে। দুলাভাই কিতা, ই এলাকার মাঝে কত বড় ধনী নায়? অয়, অয়, অয়। ওই যে লন্ডনি, লন্ডনিয়ে যদি 400-500 প্যাকেট ইফতারি ই গাঁওর মাঝে বাটতো পারে, তে আমার দুলাভাই কিতা 700-800 প্যাকেট দিতা? অবশ্যই, অবশ্যই দিতা তো। দিতা তো। অয়। ওই তো আমার বইনে কইছে, দিতা তো। ও তো, হি আমার উপরে যাইতো পারতো নায়, না কিতা কইবো? ইয়াল্লা রে বা, আবার মিস কল মারি দিলা রে বা। বুঝছি রে বা, হালার বউ আর আমার বউ সমান কথা। কিলা সমান অইলো, আমি বুঝলাম না কুনতা। ও, না, ইটা সমান কথা নায়। আফা, দুলাভাই দি আমার বিশ্বাস নাই, তুমি ওগুলাত আও। হ্যাঁ? তে তো হাছা কথা কইছে আমার ভাইসাবে। ওই, তুইও না। আতর আলী, বুঝছো না নি, মার্ডার দুইটা করা লাগবো। তোমার বউয়ে আমার চরিত্রের উপরে, বুঝছো না নি, কলঙ্ক দিলাইছে। ইয়াল্লা দুলাভাই, ই নৃশংস কামখান করইন না যে, আমারে বিধবা করিও না। এরে গো বেআক্কলর বংশর ফুড়ি, বেআক্কলর বংশর ফুড়ি। তোরে বিয়া করছি কিলা? তোরে বিয়া করতে যা খরচ পাতি অইছে, টেকা পয়সা, অউ আমার ধনী দুলাভাই থাকি দিছি। অউ দুলাভাইয়ে খরচ করছইন। আমার দুলাভাইর উপরে কলঙ্ক দে, কলঙ্ক দে। ও চাচা, আস্তা দিন যে বই থাকলাম, কটাই চাচা কই? আইবানে, বারছা। কিতা বে? তুমরা ইনো, আমার বউ কই? ভাবি ঘরো দরজা লাগাইয়া বওয়া। দরজা লাগাইয়া বওয়া? ওই এলেনা, এলেনা, দরজা লাগাইয়া বইছো কিতা লাগি? কিতা? তুমি আস্তা দিন কই আছলায়? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহ, আল্লাহ। এই, 2 দিন বাদে রোজা বে, কুরবানির তো বউত বাকি আছে, দাঁত ওখানে। তুমারে আমি একবার না করছি না নি? বারবার তো না করছি, একবার কিতা? তুমি যুদি বাড়িত থাকো না, কেউরে বাড়িত পাঠাইতায় না। তুমি জানো আমি বাড়িত একলা বেটি থাকি। আমি পাঠাইছি না বে। এই, তুমরা দুইগু কি দরকারে আমার বাড়ি? ও কটাই চাচা, মান সম্মান লইয়া কিতা গাঁওত থাকতাম নায় নি? তুমরার কিতা অইছে? তুমরারে আবার কে বেইজ্জত করলো? তুমি নি? তারার তো নসিব বালা, এখনো তো ঠেং টুং কাটছি না। উঙ্গা বেহায়ার দল, সারাদিন ধরি আইয়া বই রইছো। আহা, বুঝি দেও। দেখি তারা কিতা লাগি আইলো, কিতা রে ইন্তাজ আলী? ওবা, আমরা যারাম লন্ডনিরে দেখাত, অলি ভাই এনু রাস্তাত পাইয়া আমরারে বেইজ্জত করিলিছে। কেনে রে? অলিয়ে বেইজ্জত করতো কেনে তুমরারে? কিতা কও? কটাই ভাই, 2-3 দিন বাদে রোজা রে বা, অউ কই। বালা করছে, তুমরা ইবায় যাও কেনে? এর আগে লন্ডনির কুনুদিন খোঁজ খবর নিছলায় নি? আচ্ছা কটাই চাচা, আটো রে বা চাচাজি। আইও রে ভাতিজা, আইও। কিতা ব্যবস্থা করি আইলা? মাইনষর লাগি কিকু ব্যবস্থা করতে পারো, অথচ আমার লাগি কিচ্ছু করতে পারো না। হ্যাঁ? কিতা করলাম না? তুমার কিতার অভাব আছে? কিতা নাই? ওবা আতর আলী, হুনলাম বুরু মিয়ায় বুলে ইফতার বাটিয়া দিরা। কয় প্যাকেট দিরা? কেন জানো নি? ইয়া মাবুদ, জানতাম না কেনে লন্ডনি সাব। মানে অইলো 400 প্যাকেট। ও বুঝছি, আমি তো নিয়ত করছি 500 প্যাকেট দিতাম। আমরা তো দিরাম 700 প্যাকেট। তুমরারে যুদি কইলাই আসল কথা, তে তো তুমরা বাড়ি যাইবায়গি। ই সুযোগ দিতাম নায়। কিতা বা আতর আলী, কিতা চিন্তা করো? জি না, জি না, জি না, কুনু চিন্তা নাই। ও মনোযোগ দিয়া একটা কথা মনো পড়লো আর কি, ওটা চিন্তা করা যাচ্ছে। আচ্ছা, যাই হোক, রোজা মাস তো আইছে, একদিন দয়া করি আমরার বাড়িত একটু ইফতার করিয়া যাইবা, বুঝছইন নি? তো দেখা অইবো আপনার লগে। কই মনে অয় যাইরা, যাউক্কা গি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বুরু মিয়ারে গিয়া কইও, আমার লাগাল অত জলদি পাইতো নায়। না, না, কই আপনার লগে তুলনা চলে নি আমার দুলাভাই। আমার দুলাভাই অইতে পারইন ধনী, কিন্তু কিপটা। আচ্ছা, তে যাইগি আতর আলী, বালা থাকিও। জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আল্লায় বাঁচাইছইন, পকেটো তো টেকার বান্ডিল, টের পাইলেউ নিলোগি নে, মান সম্মান আল্লায় বাঁচায়। গর্দনা ভাইদে, গর্দনা ভাইদে, গর্দনার রোগ যার গি রে। 80,000 টেকা দি পাঠাইলাম, আল্লায় জানইন কিতা অইবো। ছাড়তায় যখন পারো না, তাইলে কে কইছে তুমারে অত টেকা ইফতারি দিতায়, হ্যাঁ? অখন যদি গর্দনার রোগ একটা ছিড়িয়া যদি মরি উরি যাও, তে আমরা কিতা করমু? অখান কইরাম রে। যাও, যাও, জিদে, জিদে আমি 80,000 টেকা পাঠাইরাম। গাঁওত তো বড় মুখ দেখাইতে অইবো না নি? দে, দে, কত রয়, কত রয়? গাঁওত তো বড় মুখ দেখাইতে অইবো না, গাঁওত তো বড় মুখ দেখাইবার লাগি তখন কাম বাড়াইয়া বই রইছো। তুমারে লইয়া অখন আমি চিন্তা করতে করতে শেষ অই দে, দে, মাথাত দে, না পানি ঢালি দিতাম। ও দুলাভাই, অত টেকা পয়সা খাইতো কে? আমি তো চাইছলাম খাওরা বাড়াইতাম, কিন্তু কেউ ডাইনে তো দেয় না। এরে, কিতা মাতো? ও দেখ, প্রেশার পুরা লামি গেছে, পুরা প্রেশার লামি গেছে। বোতলর বাড়ি খাওয়ায় প্রেশার লামি গেছে, না নি? দিন মাতার বড় খারাপ, বড় খারাপ, দুলাভাই। দুলাভাই আমার তো পুরা হিট। এবার দুলাভাইয়ে তো খেইল দেখাই দিবা। খেইল। কিতা বা আতর আলী? বড় উড়াউড়ি করিয়া কই যাও? উড়াউড়ি করতাম না, তে আস্তে যাইতাম না কিতা? দুলাভাইয়ে তো এবার খেইল দেখাই দিবা। টেকার বান্ডিল লইয়া যাইরাম ইফতারি কিনা। টেকার বান্ডিল লইয়া যাইরাম ইফতারি কিনা? ওই। আমি? মানে কিতা? মানে কইলে তো বউততা। আরে এবার দেখাই দিতা দুলাভাইয়ে। ইফতারি বাটা কারে কয়? বেশি ফাল দিও না। আমরাও এবার বাটরাম 500 তো না, 550 প্যাকেট। না, ইখান ঠিক আছে। ইখান ঠিক আছে বাটতায়, কারণ বড় লোকর ধনর মাঝে গরিবর হক থাকে। আর একটা কথা, লন্ডনির লগে আমার পার্সোনাল একটা সম্পর্ক আছে। কইও আমার ভাগখান আলাদা করি রাখিতা। এই, অউ গেল কিনি বাতাস। অখন দেখি লন্ডনির ইফতারির ভাগও ভাগ বওয়াই দিলে। এই, কি পরিমাণ টেকা লইয়া যাইরে, কও চাই? হায় রে মাবুদ, বাতাস যাইতো কেনে? বাতাস দুলাভাইয়ে কমপক্ষে মনে করো 80,000 টেকা আমার গেছে দিয়া দিছইন আর কি। 700-800 প্যাকেট তো বাটাও লাগবো, আর বেশি লাগলে তো ইখান আমরা এক্সট্রা রাখমুই। মোটামুটি পয়লা ধরতে পারো 700-800 প্যাকেট আপাতত দিমু আর কি। 80,000 টেকার একটা বান্ডিল আছে লগে। তে আর লন্ডনির গেছে ভাগ বওয়াইতে কেনে? তোর অন্তনে 10,000 রাখিলাস না কেনে? কিতা? অন্তাই 10,000 রাখিতা? ও। ও তারে বাউলি ভাই, অউ কইলা ইটা কিতা? অউ কইলা ইটা কিতা? চুরর পরামর্শ চুর। মানে আমি একজন বালা মানুষ, সাদাসিধা মানুষ। কেনে তুমি এই চুরের পথেদি হারাইরায় নি আমারে? এরে, ইখান করা যাইতো নায়। ইফতারি কিনতাম 700-800 প্যাকেট, 80,000 টেকার বান্ডিল লইয়া যাইরাম। কিন্তু এই চুরি করলে আমার চরিত্রত একটা বদনাম লাগি যাইবো, দুলাভাইর গেছে কালা রই যাইমু রে বা। আর বালা মানষি আমার গেছে দেখাইস না। বুরু মিয়া যে মেডিকেল আছিল, হনো যে 2000 মারছিলে, মনো আছে নি? কারে কইলা? আমারে নি? ও, আমারে যেহেতু কইছো, তে অখান হুনো। ইতা সব কিছু ট্রেনিং তো তুমার গেছ থাকি আমার শিক্ষা। লন্ডনির কলকাঠি লাড়িয়া তো মোটামুটি দুই পকেট গরম কররায় না কিতা? না রে ভাই, লন্ডনি এমনেউ আমারে মায়া করে। এক কাম কর, অন্তনে 10,000 রাখিলা, তুই গরিব মানুষ তো, চলি যা। না রে বা, ইখান করা যাইতো নায়। ইগুন গরিবর হক, হেন থাকি যদি আত লাগাই, আল্লায় নু রাগ করিলাইবা। ইয়া আল্লাহ, ও আতর আলী, তুই কিতা আল্লার কথা চিনস নি? অউ কথাখান কইলায় কিলা রে বাউলি বা? এরে, সফেদ সাদা একটা টুপি মাথাত লাগাইছো। আল্লা খোদার ডর তো থাকা লাগবো, তুমিও মুসলমান, আমিও মুসলমান, হে? আল্লা খোদারে না ডরাইয়া কিতা থাকতাম পারমু? না রে বা, গরিবর হক থাকি আমি আত লাগাইতাম পারতাম না রে। বালা অইয়া চলো, রোজা রাখো, নমাজ পড়ো, তে দেখবায়নে আল্লা খুশি অইবা। আমি গরিব মানুষ, গরিবি হালতে অলা থাকি, দূর রে বা। দেখরায়, বুরু মিয়ারে কি জাতর বাজ্জা খায়, আর কি মুসল্লিগিরি আমারে দেখায়। নাম স্মরণে গুরু নিদানে চরণ ভিক্ষা চাই ওগো এলাহি, তোমার মতো দরদি আর নাই। নাম স্মরণে গুরু নিদানে চরণ ভিক্ষা চাই ওগো এলাহি, তোমার মতো দরদি আর নাই। ওগো এলাহি, মাতা পিতার রমণ ফলে মাতৃগর্ভে পাঠাইলে, জরায়ুতে দিয়াছিলায়। কিতা? মনর সুখে তো গান গাইরা। দুই দিন বাদে যে রোজা, বড় বাজার খাজার নাই, ইখান তুমার মাথাত আছে নি? আহা, রিজেকর মালিক আল্লাহ, ইতা তুমি চিন্তা করিও না। এখন খাইবার কুন্তা তৈয়ার করছো নি? না, কিচ্ছুর ব্যবস্থা করছি না। অউ নু কইলায়, রিজেকর মালিক আল্লাহ, তে করি বই থাকো। আল্লাহর দোয়াই, ইলা মাতো কেনে? কুন্তা যদি না থাকে, পানি এক গেলাস দেও, খাইয়া বারই। আচ্ছা, অউ যে গাউর মানষর পেট ভরাইরা, তুমার ঘরো যে কিচ্ছু নাই, ইতা করিয়া তুমার লাভ অর কিতা? লাভ আছে এলেনা বেগম, মানষরে খাওয়ানির মাঝে এক তৃপ্তি আছে, ইতা তুমি বুঝতায় নায়। পানিও নাই নি, থাকলে এক গেলাস দেও, খালি মুখে বারইমু কিলা? ওবা, কটাই ভাই। হ্যাঁ? লন্ডনি সাবে পাঠাইছইন, তুমারে লগে লইয়া যাইতাম, বাজার হাট করতাম ইফতারর। এরে ফুটু, তুই যাইস কি লগে, বুঝছস নি? গিয়া বাজার করিলেই রে বা, আমি অখন যাইতাম না। যাও না কেনে তে? লন্ডনি সাবে আত খরচ হিসাবে তো কিছু দিতা পারইন। এরে হুনো, কটাই মিয়া এমন মানুষ নায়, লন্ডনির পিছে পিছে ব্যাগ লইয়া আটতা আর 2 টেকা কামাইতা। ওই তো, তুমি তো নবাব, খালি তো নবাব নায়, নবাবর ঘরর নবাব। ও কটাই ভাই, কথাখান কিতা আমারে কইলায় নি? আল্লার দোয়াই, আমি তো তোরে নাম ধরি কইছি না, আমি আমার রুয়ানির উপরে ওয়াজ করছি। ওটাও তো চিনো, আর দেখাইতা পারো বউর লগে গুন্ডামি, মানষর কান্দাত না গেলে মানষে মায়া করবো নি? তোর দরকার অইলে তুই যাগি, আমার যাওয়ার দরকার নাই, আমারও তো মায়ার দরকার পড়ছে না, বুঝছস নি? বেশি মায়ায় না নি জ্বালা বাড়ায়। ওবা, তুমরা অখন দরবার লাগাইও না রে বা। লন্ডনি আমার বার চাইরা, তুমারে লইয়া যাইতাম নু। তোরে নু কইলাম কিনাকিনিত আমি নাই, বাটাবাটিত লাগলে আমারে কইস, সাথে মনে যাগি। আচ্ছা রে, ও কটাই ভাই, তে যাই আর কি। যাগি, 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 যাগি। আচ্ছা, কত যে বেটাগিরি দেখাও, হে? কিতা আছে তুমার? না আছে ধন, না আছে জন। দূর, দূর, দূর। এই, আমার কুন্তা না থাকলে আমার দয়ার আল্লাহ আছে, বুঝছস নি? চিল্লাচিল্লি করি না, হরি যাগি আমার সামনে থাকি। আমি বুঝার দরকারও নাই। ঘরো কিচ্ছু নাই, পারতে বাজার হাট আনিও। তে কিতা করতাম? কাম কাজ কুন্তা জারবো নি শরীলো? এ তো আমারে 20 ফুটা খাওয়াই দিতায়, আর তুমি আম গাছো ঝুলি দিতায়। আমার ইতা আর জানে ছাড়ের না। দেখা যাবে, কিতা কইয়া গেল? কিতা কইয়া গেল? না, আজকে পানিও এক ফুটা আমার নসিবো নাই। এই কি? ইনো থাকলে আর মাথা ফুলি ফালাই দিমু। সাদাইলে আমি ঘুরে। আসসালামু আলাইকুম আতর আলী ভাই। ওয়ালাইকুম সালাম। দুইজনরে তো সময় মতো মিলে না। কুয়াই থাকো আর কুয়াই ঘুরা। আতর আলী ভাই, পয়লা রোজা রাইখা নানি, জানো একটু হেরানি লাগের। ও একটু বারাইলাম, যে সময়টা কিছু যাইবো নে। না, আটতায়, আটতায়, আটা শরীলর লাগিও বালা, আর টাইম পাসও অইলো। কিন্তু আমার কথা অইলো, ওই যে গত কাইল আমরা 800 প্যাকেট ইফতারি বাটলাম, তুমরারে তো চকুর গুড়িত কুনুবায় দেখলাম না, মালুমও অইলো না তুমরারে। কিতা ব্যাপার? ইন্না লিল্লাহ। ও কিতা কও আতর আলী চাচা, তুমরা 800, 850 প্যাকেট ইফতারি বাটিলিলায়, আমরা চাচা ভাতিজা হুনলামও না, তে আমরার লাগি রাখছো নি বাবা? না, বিশেষ বিবেচনায় কিছু ইফতার সামগ্রী আমরা আলাদা করি রাখছি, কিন্তু ইন থাকি যদি নেওয়া লাগে, তে কিছু শর্ত আছে বাবাজি। ওবা আতর আলী ভাই, ইখানো আবার শর্ত কিতা? আমরা চাচা ভাতিজায় পাইছি না রে বা, দিলাইতায় যদি আমরা চাচা ভাতিজারে। কইলায় কিতা রে বা? একটু পয়লা রোজায় বড় কষ্ট দিলায়। এরে, তুমরা তো আছো লন্ডনির পিছে পিছে, লন্ডনির মালর আশায়। এরে হুনো, লন্ডনি থাকি আমার দুলাভাই বুরু মিয়া কুনু অংশেও কম না। আমার কথা অইলো কিতা জানো নি? ওই যে ইফতার সামগ্রী আমরা গাইট বান্ধিয়া রাখছি, অগুন থাকি যদি নিতায় অয়, তে মোটামুটি একটা সামান্য একটা সার্ভিস চার্জ ধরছি। ও অগুন যদি মনো করো আতর আলীর পকেটে দিয়া হারাই দেও, তে নিতায় কি পারবায়? ও বেটা ভাতিজা, এত টেকা না দিলে দিত নায়। আছে নি তোর টেকা 200? না চাচা, আমার কাছে তো 200 অইতো নায়, মনে হয় 100 আছে। এরে ভাই, ইন্তাজ আলী রোড আর ভাতিজা মফিজ আলী গুনাগার। আতর আলীর খান নানি, অমনি ফাতলার পরও ফাতলার ঘরর ফাতলা। এরে স্যাটেলাইটে একবার চাইছিল আমারে বান্ধিয়া নিতো। এরে হুনো, টেকা কিন্তু 100 অইতো না, 200 লাগবো, 200। ও বা চাচা, আমি তুমার ভাতিজা নায় নি বা? অগুনতা রাখি দেও চাচা, আর আমরারে দিলাও রে বা। ইয়া আল্লাহ রে বা, গুনাগারি করিলা রে বা, না রে বা, ইয়া মাবুদ। রাখিলাও বাবা, এ চাচা কিলা না, 200 লাগবো রে। আচ্ছা যা, অত করি যখন কইরা, এরে হুনো, বাদ মুগরিব চুপে চুপে আইও, কেউ যেন টের না পায়। আর জুইত করি আরো 100টা টেকা আনিও, চাচার কামো লাগবো, বুঝো না নি? আর হুনে না যেন কেউ। না, ইতা কেউ হুনতো না। আইও, আইও। মনে হয় কাম অইছে না। ও। দেখি গিয়া, আল্লাহ, বুরু মিয়ার অবস্থা কিতা? মাল বাটিয়া বুলে তার প্রেশার বাড়ি গেছে। লং করতে তা না, বহুত দিনে এখান বালা কাম করতে বাহানা। এ বুরু মিয়া, বুরু মিয়া, এই বুরু মিয়া। কিতা? কিতা? আঙ্গুল দেওয়ার লাগি আইছো নি? এক গায় আমার 70,000 টেকা লস করাইছো, আবার আইছো আঙ্গুল দিতা। কিতা আঙ্গুল দিতাম? কটাই ভাই, তাইলে তো সব লক অই রইছে, প্রেশার নামেরও না। জি অয়, বউকে হালার বউকে চিনরা না। ধন্যবাদ দিতাম আইছি বা না, এরে হুনো। তুমার মতো কিপটার গুদাম যে আমি আনলোড করাইতাম পারছি, এর লাগি। আমার সর্বনাশ করিয়া আইছো দিতায় জ্বালা, কুন মাস হারাইতায় বা হালা? ডাকাতি, এই রোজা মাস আইছে বে, বাক্কা সওয়াবর কাম করছস, গুনার কাম করিস না, এখানো কাটাকাটি অইযিবো। ওই, ওই, ইখান ঠিক, ইখান ঠিক, কিন্তু আমার প্রেশার কিলা লামাইতাম, অখান কইয়া যা রে ভাই, প্রেশার লামের না আমার। দুরো, আইজ বাস না, এরে হুন, ধন্যবাদ দেওয়াত আইছি। অনেক গরিবর মুখো হাসি ফুটছে রে ভাই। কারে কিতা কইরা কটাই ভাই, আইজ পয়লা রোজার আছইন, আর বাংতা করি একবারে পাগল অইগেছো। নমাজ রোজার লগে আল্লাহ আল্লাহ করতে পারে, সব ঠিক অইযিবো। প্রেশারর গুল্লি খাইয়া ঘুমাইছলাম কটাই ভাই, বুঝছো না নি, ফত্তা খাইতাম পারছি না, আমার রোজা কুনু অইবো নি? হুনো চাই, হুনো চাই, হুনো চাই, হুনো চাই বেবাটন মাত, এই, তোরে কে কইছে ফত্তা না খাইলে রোজা অয় না? অখনো নিয়ত করিলা, রোজা অইযিবো। দুলাভাই, সকালে দেখলাম তুমি ফ্রিজর দরজা খুললায়। টাটা ফালাই দিছে। তে তো রোজা মনে হয় ভাঙলে, কিতা করলে বা হারামজাদা? নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। খালি কিতা মানষে ফ্রিজো খানির লাগি খুলের নি? মাথা হিট অইগেছে, একটু ঠান্ডা পানি দি ঠান্ডা করলাম। আর দেখো, বেটিন্তর যে আকল বুদ্ধি কুন্তা নাই, ঠিকউ আছে, অউ তো প্রমাণ পাইলাম। তে যা রে ভাই, 700 মানষরে ইফতার খাওয়াইছো তানি। এখন যদি তুই রোজা রাখস না, সব বেকার যাইবো। এরে কবই দেখুন, ইগে যদি রোজা ছাড়ে না নি, জাতা মারি ধরিও, বুঝছো নি? 2 দিন বাদে মরি যাইবে, বিয়ামল খানুর। এক জাতায় আমার, বুঝছো না নি, 70,000 টেকা যাওয়াইছস। আমার ঘরে জাতা মারি ধরতো। ও ভাই, আগে আমারে জাতা মারি ধরতো বেটা। এরে, আমি অনো, ইবায় যাইও না। ওই, ওই, বেটায় জাতা মারি কয় আমার জুর যাইতে, বুঝছো না নি? ও কইরাম, আয় ঘরো আয়। যাবো ঘরো যা। কার বালাই করতায়? কার বালাই করতায় ই দুনিয়ার মাঝে? বালাই করছো তে বাঁশ খাইছো। আতর আলী রে। দুলাভাই, বুরু মিয়ার বাঁশ তো অখন তুমার ভিতরে দি, কিতা বা? কিতা রে আতর আলী? কিতা? কিতা গেটার গেটার করি যার? কিতার গেটার গেটার করতাম রে বা? কত আশা করছিলাম। আশাত নু বাঁশ, বউগুতা বেমার, ডাক্তর দেখাইতাম। দুলাভাইরে কইলাম, কটা টেকা দিও। পয়সা দিবা, কিন্তু দিলা না। উল্টা অখন আতর আলী ভাই বাঁশ হামাইছে। আর তারা একজনে দানবীর, একজনে দানশীল, টার্গেট লাগাইলো ইফতারি বাটি বাটি। অউ দশা তো আমারও। অখন লন্ডনর গেছে টেকা পয়সা খুঁজলে আমিও পাইয়ার না। বড় সমস্যার মাঝে আছি। ওরে বা, দুনিয়াটাউ বললা। উপকার করছি না নি? বাঁশ তো খাওয়াউ লাগবো। ও, উপকার কম করলাম নি আমরা? আচ্ছা রে বা অলি ভাই, একটা কথা কও চাই। তুমার লন্ডনে আখতা ধরিয়া জিনি গেছিল কেনে ইফতারি বাটা? জিনলো তো রে বা তুমার বুরু মিয়ারে দেখিয়া। যে বেটা বিলাই বান্ধিয়া ভাত খায়, হে বেটা 80,000 টেকা দি ইফতারি বাটাত লাগি যায়। এরে রে বা অলি ভাই, উল্টা পাল্টা মাত মাতিও না। এরে, বুরু মিয়া কিতা ইফতার এমনে এমনে দিছইন নি? তুমার লন্ডনির দেখিয়া, তুমার লন্ডনিয়ে যে বাটাবাটি কররা ইফতার, অউ জিদে গিয়া বেচারারও জিদ বাড়ি গেছে। আর নাইলে বেটায় এক কাপ চা খাইতে গিয়া ছয়বার চিন্তা করে যে বেটায়, অউ বেটায় 700-800 প্যাকেট ইফতারি বাটিলায় নি। জিদে দিছে, তুমরার দেখিয়া। কিতা মাতস? কটাই মিয়া ইয়া কইলা, বুরু মিয়া 700-800 প্যাকেট ইফতারি বাটের। অউ এনা লন্ডনি আগুয়াইলে ইফতারি বাটার লাগি। কার কথা কইলা? কটাই মিয়া, কটাই মিয়া? কটাই মিয়ায় তো আমার দুলাভাইরে, মানে আমরারে আইয়াও তো একই কথা কইছইন। অউ কটাই মিয়ার কথা হুনিয়া তো বুরু মিয়ায় ফাল দিছে বুরু মিয়ারে চাঙ্গো তুলিয়া। ও বা আতর আলী, দুইয়ে দুইয়ে তো চাইর অয়, পাঁচ তো আর অয় না। আমার তো লন্ডনিরে চাঙ্গো তুললো কটাই মিয়া, অউ কটাই মিয়ার গেলে কিতা করা যায়? আমার গেছে লাগের কিতা অখন, সব ঘটনার নায়ক যখন কটাই মিয়া, তে তো কটাই মিয়ারেউ ধরা লাগে। ও। এরে মাঝখানেদি দেখছো নি? অউ কটাই মিয়ার কারণে আমরা দুইওজন চাঙ্গো, মানে আমরা দুইওজন সুবিধা বঞ্চিত সংগঠনর সদস্য। হুন রে ভাই, ইতা খবর লন্ডনিরে হুনাইন যাইতো নায়। আর নায় লন্ডনিয়ে আমার প্রতি বিশ্বাস হারাইলে। না, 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 ই কাম করা যাইতো নায় তো। চউখ কানা করিলাইও, কিন্তু পথ কানা করিও না। এরে, আমার গেছে একটা বুদ্ধি আছে। কটাই মিয়ারে জুইতে সাইজ করতে অইলে আমার দুলাভাই বুরু মিয়ারে দরকার। দেখো রে ও ভাই, কুনু সুরত ইনসাফ খান আনা যায়নি। কাইল তনে তো রোজা মাস, অউ একটা টেকার বাজার হাট আনতাম পারছি না। হয় রে বা অলি ভাই, তুমি আছো তুমার বাজার হাট লইয়া, আর আমি চিন্তায় পড়লাম আমার ঘরর বউ লইয়া। বউগুতা বেমার। এক কাম করো, চলো আমার লগে। যাই তো দুলাভাইর গেছে, দেখি তো কিতা অয়। অলি ভাই, আর একটা কথা, যাইতায় আমার লগে দুলাভাইর গেছে বালা, কিন্তু আমার একটা পরামর্শ নি। এর দুলাভাইর সামনে তুমি কুন্তা মাতাত যাইও না। এমনেউ 80,000 টেকা, বুঝছো নি? 80,000 টেকার সুখে বেচারার প্রেশার এমনে হাই ভোল্টেজো আছে। আচ্ছা। অখন তুমি যদি এর মাঝে কুনতা মাতো আর কি, তে বাকি গেলা কিতা অইবো কল্পনায় যাও। আইও আমার লগে, যা ম্যানেজ করার আমি ম্যানেজ করমু। আচ্ছা রে, আমি মাততাম না। ওই মাতিও না, মাতিও না, যা করার আমি মাতমু। পয়লা রোজাত হকলরউ একটু বেশে বয়, পরবর্তীতে জানি দেখবা সে বুঝিব হকলর। হইতে আমি তো টেরও পাইলাম না, কুনবায় গেল দিন। ওই লেন, বেজার নি আমার উপরে? না, না, আমি তুমার উপরে কেনে বেজার অইতাম? আমি পয়লা তুমারে কতটা মনো করছি, অখন না বুঝতাম পারলাম আমার জামাই যে কত মহান। এরে, একটা জিনিস মনো রাখবায়, আমি এক, দুই, তিন কওয়ার সাথে জানি, এমন বাড়ি আরম্ভ অইবো দুইওটায়, বুঝছো না নি? একবারে ফাঁক থাকি মাথা বড় তুলবায়, বুঝছো নি? আগুয়া, আগুয়া। ওই, আও, বাকিটা আমরার উপরে ছাড়ি দেও। দূর, মহান অইলাম কই? আমি তো থুড়া মানষর উপকার করছি। ওই, ওই, মানষর উপকার করিয়া তো আমার বাস আমারে দিলায় বা কটাই মিয়া। বুরু মিয়া, তুমরা ইফতার টাইমে কিতা বিষয়? এরে বা কটাই ভাই, পেরেশানি বাড়াইও না, তুমার বাড়ি ইফতার করাত আইছি না, আইছি তুমারে একটা কঠিন শিক্ষা দেওয়ার লাগি। ওই, ওই, তুমি মুরব্বি মানুষ অইয়া বাটপারি করলা কিতার লাগি? বুরু ভাই, আইছইন যেহেতু ইফতার করি লউক্কা, ইফতার বাদে বইয়া মাতবানে। কিতা দি ইফতার অইতে ভাবি? ওতা দি নি? ও কটাই ভাই, হি কিতা দি ইফতার করবা? হি তো দেখি কাঁচা মরিচ, লবণ আর হুকনা ভাত। আল্লায় যেতা রিজেকো রাখছইন, ওতা দি কররাম রে ভাই। এ রে, তারা কিতা ইতা দি ইফতার করতা পারবা নি? কটাই ভাই, আমিও ইফতারি বাটলাম, লন্ডনিও ইফতারি বাটলা। বুঝলাম না, তুমারে ইফতারি দেওয়া অইছে না নি? কিতা রে আতর আলী? দুলাভাই, ও কটাই ভাইরে পাইলাম না তুকাইয়া, তে আমি ইফতারি কারে দিতাম? আমিও তো লইয়া আইছলাম, বেটায় রাখলা না বেটাগিরি দেখাইয়া, তে আমি কিতা করতাম? বেটাগিরি নায় রে ভাই, আমি তো ইফতার বাটাইলাম গাঁওর মানষর স্বার্থর দায়। আমি যদি ইন থাকি দুইজনর দুই অংশ রাখি দেই, তে তো নিজর স্বার্থ আদায় অইগেলো। এর লাগি তুমি মিছা মাতিয়া আমরা দুইটা মানষরে জিদ্দো তুলতায় আছলায় নি? এছাড়া তো রে ভাই তুমার গুদাম আনলো কেন না? হুনো বুরু মিয়া, এরে, তুমি তাইন ধনী যেরা আছো না রে, এই ধনীর ধনর মাঝে আমরা গরিব অকলর হক আছে, বুঝছো নি? আমি কৌশলে একটু আদায় করলাম আর কি। কিন্তু নিজর লাগি তো কুন্তা করলায় না বা কটাই ভাই। আমার লাগতো নায় রে ভাই, আমার বাবে আমার আল্লাহ আছে। আল্লায়ও মানষরে ইলা উছিলা লাগাইয়া দেয়। ও দুলাভাই, কুন্তা দেখি মাতো না, ই অবস্থা দেখিয়া আমারও আর সহ্য অর না। একটা জিনিস আমি মানিয়া নিতাম পাররাম না, তুমিও পানি ভাত দি তুমি ইফতার করতায়, ইটা বুরু মিয়া কুনু সময় মানতা নায়। আতর আলী, জি, দুলাভাই। একটা কাম করো, যাও, বাজারো যাও, গিয়া দামি দামি ইফতার যেতা যেতা আছে, সবতা লইয়া আও আমার কটাই ভাইর লাগি, যাও, যাও। আচ্ছা, অলি ভাই, আও রে বা, আমার লগে আও। বুরু মিয়া, বুরু মিয়া, এরে হুনো, এরে আজকে আর লাগতো নায় রে বা। আমরা ওতা দি করিলিমু, আমরা তো ওতা দি করিবা। তুমার অইলে তো আমার অইতো নায়। যে মানুষটা সারা গাঁওর মানষর সুবিধার লাগি ইফতার করার, ও মানষে যদি ইফতার করে না, তে আমি ইফতার করমু কিলা? তুমারে না খাওয়াইয়া আমি ইফতার করতাম নায়। বুরু মিয়া, কিন্তু না, না, আর কুনু কিন্তু নাই। এরে, দরকার লাগলে গাঁওর মানষরে আমি আবার ইফতারি দিমু, বুঝছো না নি? আর তুমার সারা বাজার, সারা মাসর বাজার আমি করিয়া দিমু। না, না, ও বুরু মিয়া, আসলে ইলা অয় না রে বাবা, ইলা অয় না। এরে, না